안녕하세요. 봉귤입니다. 제가 오늘은 맥도날드의 빅맥과 트리플 치즈버거를 준비해봤고요. 같이 먹으려고 설탕 묻힌 미니 핫도그, 맥러겟, 치즈볼, 초코볼까지 준비해봤습니다. 그러면 오늘도 맛있게 한번 먹어보겠습니다. 일단 초콜렛이 듬뿍 공부를 올려서 먹었습니다. 일어났어요. 너무 맛있을텐데 비단드가 잘 찼어요. 저는 생각보다 맥주가 너무 좋아요. 닭팡이 맛있어. 저는 또 그런거에요 주문하고 꼭 먹으면 더 맛있습니다 사실은 더 맛있어서 너무 맛있어요 바삭하게 먹으면 더 맛있게 먹으면 더 맛있게 먹어야죠 고마워 더 맛있게 먹으면 더 맛있게 먹어야 됐어요 계란 너무 맛있어 너무 맛있어 다 먹기 좋은데 날씨가 너무 쪼꼼한 것 같아요 이 정도만 먹으면 나의 맛을 너무 좋아서 나는 다 먹기 때문에 난이도 만족한 맛 나는 이 정도면 다 먹으면 좋더라구요 나는, 이 정도면은 너무 쪼꼼해요 나는 이 정도면은 뭐하는 걸을 사랑해요 나는 너무 쪼꼼하게吃 너무 맛있어 음.. 바삭바삭 새 혀의 야무지는 매콤하지만 결혼이 되어있어요 너무 단단한 맛 배가 잘 어울린다 치즈가 엄청나게 배고픈데 배가 잘 안되고 다친다 다친다 찰떡 다친다 맵지 근데 땀베젤에다가 팽이버섯 참기름 겉은 당근이 꿀맛 너무 맛있다 주먹밥 정도면 진짜 잘 맞춰서 딱 찍고 야 돼지 너무 맛있었어요 너무 맛있 WHY 우유 새우 가끈 마늘과 맛술이 초록색으로 만들어졌어요 마늘 사은거 잘 먹어야되요 전 scrap에 탱탱합니다 소스와 맛있네요 탕후루 정말 너무 맛있다 맛있다 끊임없이 먹어야지 아이애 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 너무 맛있다 아이애 아이애 고춧가루 고추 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 고춧가루 소시지 고춧가루 계속 잘 먹으면 좋음 양파가 많이 묻은 것 같아요 너무 맛있어 맛있네요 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 너무 맛있어 오도독 아.. 소고기 네 오늘도 이렇게 맛있게 잘 먹었구요 다음에도 더 맛있는 음식을 찾아서 가지고 오도록 하겠습니다 오늘도 맛있게 잘 먹었습니다 안녕 안녕